오늘도 건강에 관한 지식 연구는 계속됩니다. 후추의 14가지 건강 효능. 이 향신료를 둘러싼 많은 이점이 있으며 우리 조상들이 향신료의 왕이라고 명명한 이유가 있습니다. 여기 검은 후추의 14가지 건강상의 이점과 많은 질병을 예방할 수 있는 소독제 역할을 하고 있습니다. 1. 모든 종류의 암 예방. 검은 후추는 강황과 섞이면 암을 예방한다고 합니다. 강황과 후추를 섞어 우유에 타서 섭취할 수 있습니다. 이 음료는 일반적으로 심한 감기에 걸린 사람에게 좋습니다. 암 및 기타 치명적인 질병을 치료하는 데 도움이 되는 항산화제, 비타민 A 및 카로티노이드로 구성되어 있다고 합니다. 또한 자연스럽게 건강을 유지할 수 있는 가장 좋은 방법이므로 대부분의 일일 식단에 추가해야 합니다. 2. 소화의 기능 향상. 검은 후추는 소화를 돕고 생으로 섭취하면 위에서 염산이 방출되어 단백질 분해를 돕습니다. 염산은 장을 청소하고 다른 위장병으로부터 위를 보호하는 데 도움이 됩니다. 따라서 모든 음식에 후추 한 꼬집을 추가하는 것을 잊지 마십시오. 3. 변비 예방. 일주일에 배변 횟수가 3회 미만이라면 변비가 있을 수 있습니다. 그러나 이 문제는 매일 음식에 약간의 후추를 첨가하여 해결할 수 있습니다. 변비로 고생하다 보면 변을 보기 위해 힘이 들거나 배변 후에도 공복감을 느끼지 못하는 경우가 있습니다. 따라서 후추를 매일 섭취하면 대장암, 변비, 설사 및 기타 유형의 세균성 질병을 억제합니다. 과도한 섭취는 몸에 해로울 수 있으므로 매일 음식에 약간만 추가하십시오. 4. 피부 문제 치료. 후추 사용은 피부 회춘에도 좋습니다. 피부 각질을 제거하고 죽은 피부 세포를 제거하는 스크럽으로 사용할 수 있습니다. 여러분의 피부를 훨씬 윤기나게 만듭니다. 후추를 으깨서 후추가루 2분의 1 티스푼과 요거트 1개의 티스푼을 섞어서 얼굴에 바르고 20분 후 세안해 보십시오. 이 얼굴 팩은 피부에서 독소를 제거하여 부드럽고 윤기나게 해줍니다. 후추는 또한 혈액순환을 촉진하고 피부에 더 많은 산소와 영양분을 공급합니다. 항염증 및 항균 특성은 여드름 예방에 도움이 됩니다. 5. 모발에 좋습니다. 비듬 치료에는 흑후추가 좋다고 합니다. 약간의 요거트와 함께 으깬 검은 후추를 넣고 섞어 두피에 바르고 최소 30분 동안 건조시키기만 하면 됩니다. 후추를 과도하게 사용하면 두피에 화상을 입을 수 있으니 주의하시기 바랍니다. 머리에 후추를 바른 후 24시간 동안은 샴푸를 사용하지 마십시오. 부작용이 발생할 수 있습니다. 으깬 후추에 라임을 넣고 두피에 바르고 30분 후 세안해도 됩니다. 모근을 건강하게 하고 머리카락을 윤기 있고 매끄럽게 만듭니다. 6. 체중 감소에 도움. 이 기적의 후추는 체중 감량에 도움이 되며 녹차에 첨가하여 하루에 2에서 3회 섭취할 수 있습니다. 과도한 지방을 분해하는 데 도움이 되는 식물성 영양소가 풍부하기 때문입니다. 또한 신체의 신진대사를 향상시킵니다. 녹차에 약간의 후추를 더하면 체중 감량에 도움이 됩니다. 7. 우울증 치료. 우울증은 전 세계 대부분의 사람들이 직면하는 가장 흔한 문제 중 하나로 알려져 있으며 이로 인해 사람이 사망에 이를 수도 있습니다. 정신적으로 악화되는 것을 막을 수 있는 약이 있지만 우울증 있는 사람들에게 생후추를 씹어 먹게 하면 우울한 기분을 나아지게 할 수 있습니다. 생후추를 씹는 것이 뇌의 기분을 유발하는 화학 물질을 방출하게 하여 항상 마음을 차분하고 진정시킨다는 연구 결과가 있습니다. 8. 감기와 기침에 효과적. 검은 후추는 고대 한의학에서도 이러한 목적으로 사용되었습니다. 후추는 순환과 점의 흐름을 자극하는 것으로 알려져 있습니다. 그리고 꿀과 함께 사용하면 효과가 향상됩니다. 꿀이 천연기침 억제제 역할을 하기 때문입니다. 그래서 감기와 기침에 아주 효과가 좋습니다. 녹차에 후추 한 꼬집을 추가하기만 해도 그 효과를 볼 수 있습니다. 또한 우유 한 잔에 후추 한 꼬집과 강황 한 꼬집을 넣고 뜨겁게 섭취하면 됩니다. 부작용이 없는 것으로 알려졌습니다.
약간의 꿀과 후추를 섞으면 호흡기 질환 예방에 도움이 됩니다. 약간의 유칼립투스 오일과 함께 따뜻한 물에 검은 후추를 넣고 증기를 흡입하는 것은 가슴 우려를 없애는 간단한 치료법입니다. 9. 관절 통증 감소. 관절 통증 관절염으로 고통받고 있다면 후추가 이 문제를 해결하는 데 도움이 됩니다. 의학적 연구 결과가 있기 때문에 걱정할 필요가 없습니다. 통풍 예방에도 도움이 됩니다. 또한 척추 및 관절 통증으로 고통받는 사람들에게도 사용됩니다. 10. 신체 해독. 후추는 땀을 흘리고 소변을 많이 보게 하여 몸의 모든 독소를 배출합니다. 또한 후추 지방세포 형성을 억제하는 것으로 나타났습니다. 11. 항염증 특성. 암, 심장질환, 당뇨병, 천식 등과 같은 많은 만성 또는 장기 질환의 경우 염증이 근본적인 문제입니다. 많은 연구에서 후추의 활성 화합물인 피페린이 염증을 효과적으로 퇴치한다는 연구 결과가 있습니다. 12. 치매 예방. 후추는 뇌 노화를 지연시키고 알츠하이머 예방에 도움이 됩니다. 또한 뇌의 신경활동을 강화하여 발작을 완화할 수도 있습니다. 또한 신경세포를 보호하고 조기세포 사멸을 예방합니다. 또한 뇌졸중 환자에게도 아주 좋은 효과를 보였습니다. 또 다른 인도 연구에 따르면 후추의 피페린은 아밀로이드 플라크의 형성을 감소시키고 알츠하이머병을 예방하는 데 도움이 된다는 연구 결과가 있습니다. 13. 당뇨병 개선. 후추의 유익한 항산화제는 혈당 수치를 안정시키는 데 도움이 될 수 있습니다. 그들은 고혈당을 조절하여 당뇨병 치료를 돕습니다. 그리고 2013년 연구에서는 피페린은 메트포르민 당뇨병 치료제과 함께 생체 강화제로도 사용할 수 있습니다. 메트포르민의 용량과 부작용을 줄이는 동시에 질병의 증상을 완화하는 데 도움이 됩니다. 14. 콜레스테롤에 효과적일 수 있음. 높은 콜레스테롤 수치는 심장마비 가능성에 대한 경고 신호입니다. 후추를 정기적으로 섭취하면 복합 피페린의 존재로 인해 콜레스테롤 수치를 낮추는 데 효과적인 결과가 나타났습니다. 또한 피페린은 식이 보조제의 흡수 능력을 향상시킬 수도 있습니다. 예를 들어 후추는 항염증 및 항산화제와 같은 강력한 건강 특성을 지닌 강황에 있는 복합 커큐민의 흡수를 최대 2000%까지 증가시킬 수 있습니다. 기타 후추의 효능. 후추를 섭취하면 장내 좋은 박테리아를 효과적으로 증가시킬 수 있습니다. 고통을 경감하는 데 좋은 효과가 있습니다. 셀레늄 및 칼슘과 같은 영양소의 흡수를 촉진하는 데 도움이 됩니다. 구독과 좋아요는 희망이 됩니다.